시원하다. 너무 시원하네. 동해, 이 바람이 동해에서 이렇게 부네. 동해에서 일부러
졸라 시원하다.
소리가 좋나. 바람 많이 분대. 바람 많이 분다. 아, 집에 갈란다. 이제 뭐 하겠다, 이거. 너무 힘드네. 집에 갈란다. 바람 많이 분다. 집에 가야 되겠다. 식사하겠습니다. 부롱. 시원하다. 물이 안 끓는다. 파도 대단하대.
배고프다. 배 너무 고프네. 모래 범벅이다, 이게. 집에 있어야 되겠다. 나오지 말아야 되겠다. 너무 힘든데. 배고파 죽겠다. 그래. 그러자. 그래, 맞다. 지금 부산에 많이 덥나? 의성은 어떠나? 바람 부나? 덥나 어떠나? 보통이라고. 존나 시원하다. 춥다. 춥다, 추워.
동해. 아. 먹어야지.